ได้หลายบ่เป็นไง ไอ้เดี๋ยว โอ้ย เต็มเลย มันน่ะ สวัสดีครับพี่น้องป้องปายสุขุสุขคนครับ หลังจากหาปลาขึ้นมาแล้วครับพี่น้อง มื้อนี้บ่าวปุ้ยเป็นคนดังเองครับ จักสิติดบ่ติดเด้อพี่น้องบ้านนี้ สวัสดีครับ พี่รุ่นครับ อีสานบ้านน้อยครับ มื้อนี้ให้บ่าวปุ้ยเป็นคนดังมื้อนะ เพิ่นว่าเพิ่นอยากเป็นคนดังมื้อนี้ สุเทียเป็นแม่ยายตู้เป็นคนดัง มื้อนี้บ่าวปุ้ยเป็นคนดัง สิได้กินบ่ เพราะว่า จักสิติดบ่ติด แม่ยายตู้เฮ็ดหีบรอเลยครับพี่น้อง นี่ ปิ้งปลาขาวน้อยสู่ทีมงาน สู่พี่สู่น้องเฮากินครับ แม่ตู้เฮ็ดหีบว่าสิให้บ่าวปุ้ยปิ้ง ทีมงานปลา ชุดใหญ่ไฟกระพริบครับ บ่าวปุ้ยเป็นผู้ดัง นี่ปิ้งจักหน่อยพอได้อยู่ได้กินครับ ที่เหลือไปก็สิได้ไปเฮ็ดให้แม่น้องไผเฮ็ดส้ม โอ้ ก็ได้ขึ้นจากน้ำ จ้า แม่น้องไผจ้ะ ไปหางมหอย อยู่พี่น้อง หอยพอได้ไปผัด ไปทอด ไปต้มเนาะ สารพัดเลยครับ ในอยู่ในกินก็ขาดบ่ได้ครับ นี่แม่ได้บ่หอยบักหลายเนาะ ครับ สิตำบักหุ่งแม่น้องไอ้ครับนี่ สวัสดีจ้า ครับ แม่น้องไอ้จ้า ตำบักหุ่งสู่ทีมงานเฮากิน ลูกหลานครับ แม่ใหญ่ครับ ครับ สวัสดีครับ เป็นไงเนาะ แม่ลูกทางพี่ ยังสิไปลงอีกน้ำอีกอยู่ติ ครับ สวัสดีครับ กำลัง แต่ง โอ้ กำลังแต่งตัวให้ อัน ตึกแหมาแล้วก็ตึกตากไว้ครับนี่พี่น้อง แหเพิ่นก็ถือว่าหมานอยู่ อันร้านแหอ้วนร้อยเอ็ดครับ เพิ่นผู้สนับสนุนอีกส่วนหนึ่งให้กับทีมงานอีสานบ้านน้อยเฮา คือมาน้ำขอเขาเถอะ เด้ ตากปลา เอ้า มื้อแลงเฮาก็ไปจวดอยู่แถวนี้เพียงเด้อ ฟังกัน ฟังเอาลูกเอาเต้ากินนมเด้อ เออ เอาเด้อ แล้วผู้นี้ล่ะ พอเอาเด้อ ผู้นี้ล่ะ แม่อยู่สองสาม สองกระทำครับ นี่สิบ่ได้อยู่ติ เสียงแมวฮ้องมาโอ้ติ เดินทางเดิน เดินทางเดินอยู่หั่นติ เอ้า จะได้มากินตำบักหุ่งนำกันครับพี่น้อง แซ่บๆ เหมือนกัน ปิ้งปลาขาวหน่อย โอ้ พี่มา ครับ บรรยากาศอยู่ข้างห้วยข้างหนองครับ บ่าวปุ้ยเป็นคนดังล่ะครับ เป็นคนปิ้งพร้อมมื้อนี้ สู่ทีมงานกินแซ่บๆ เพิ่นว่า โอ้ เป็นห่วง โอ้ เป็นตาแซ่บตัวเนาะ ปลานี่ เอาใส่หลายคือสิบ่เค็มดอกเนาะ ความหวานมันสวดมาหาแม่ เออ ถ้า เออ คืออยู่ นี่ครับ ผลงาน ปิ้งใส่เกลือ ที่เค็มไว้เลย กินกับตำบักหุ่งเนาะ บ่าวปุ้ย เอา โอ้ย โอ้ย จังซี่แหละ นี่ล่ะ ตึกแหมาแล้วก็ต้องไปตากแหไว้จังซี่ล่ะ มันจัง กะว่ากินข้าวปลาน้ำอิ่มแล้วก็แหแห้งพอดีก็ได้เก็บ แล้วก็ได้กลับบ้าน จะได้ลูก หึ ดีใจปะ ได้มาเล่นน้ำทะเล อีสานบ้านเฮา พี่น้อง เป็นร้านอาหาร นี่ครับ ฝนตกสิแม่นตกมื้อแฮงมื้อนั้นล่ะบ่ น้ำหงโซนเทิงนี่ ก็ยังดีพอได้หาอยู่หากินครับ ตามห้วยหนองคลองบึง ปลาขาวกำลังเริ่มเปลี่ยนสีอยู่ตัวบ่าวปุ้ย หางเหลี่ยมแล้วไป หางเหลี่ยมแล้ว กำลังขึ้นมาแล้ว เพราะว่าตามันก็เริ่มขาว เขาขาวเขาแล้ว ก็พอได้กิน ขาวหอดผู้พริกไปแล้ว บื้อ ขาวขอลอนอยู่เนาะ ขาวขอลอน กำลังเป็นตาหยอกพี่น้องเอ้ย แต่ว่าข้างไงยังเนอะ นี่ มานี่แม่ติ มื้อนี้มันตกใส่ครับพี่น้อง ตกใส่ ตกใส่ สุกแล้วติบ่าวปุ้ย สุกก็ได้ครับพี่น้อง โอ้ พี่น้อง คักขนาด ฝันที่เป็นจริงแล้วบัดนี้ สิได้กินข้าวแล้วบัดนี้ บ่ฝันที่เป็นจริงวะนะ นั่งฝัน นั่งฝัน บ่าวปุ้ยลงมือได้กินได้พี่น้องบัดนี้ แม่น้องไปกำลังสิเฮ็ดอัน แม่นหยังล่ะพ่อใหญ่ เพิ่นสิมีเด้ ลวกข้าวปุ้น เอ้า จักนาทีก็เพิ่นเขียนไว้ไหม เจ้าอัน 4-5 นาที คือได้เป็นนักกีฬาผู้เดียววัยรุ่น โอ้ อย่าเว้าเถอะ ลุงเสียไป อัน อย่าเว้าแฮง เสื้อแม่สีโบ เออ เอาส่งมาให้ โดน ใช่ครับ เอา นี่ วัยรุ่นกับแม่น้องไปคุ้ม เต่านั่นแหละวัยรุ่น ก้อนหินมีก้อนเดียว แม่น ขาดสิได้เห็นเพิ่นซั่นล่ะ โอ้ย ท้องฟ้าปานอยู่ทะเลพี่น้อง แม่น้องไปเป็นผู้ลวกข้าวปุ้น แช่น้ำ 5 นาทีแล้วเด้อ ข้าวปุ้นแห้งนี่จ้า บัดนี้น้ำเดือดแล้วเอาลง เอาลงต้มลงไปประมาณอยู่ 8 นาที 7-8 นาทีนี่แหละครับ แม่น แล้วก็สิอ่อนนิ่มนุ่มดี เอาลองเบิ่งว่าสินุ่มนิ่มคือแม่ตู้ว่าบ่ อันช่วงนี้ครับ รอเบิ่ง รอเบิ่ง ได้เวลาแล้วแม่นบ่ แม่น้องไผ เดี๋ยวไปล้างก่อน โอ้ เอาน้ำ เอาไปล้าง มาล้างให้ เอาน้ำให้ เอา น้ำมาล้าง น้ำถังสีฟ้ามา นี่ละ สีเนี่ย มาล้างข้าวปุ้น ได้เวลาแล้วครับ 7-8 นาทีแล้ว เป็นงามๆ สวยๆ ข้าวปุ้นอบแห้ง วัยรุ่นสุกแล้วเด้ โอ้ย คัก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 เนาะ ฝีมือแนวคนเคยไปอยู่ อั่น ห้องอาหารเนาะ อ๋อ เขาไปล้างถ้วยซอยเขาสิดอกแม่ตู้ ไม่มีหยังดอกคือ อันนี้หยังก็จัดเข้าที่เข้าทาง บ่ คันล้างถ้วยเหลือก็เจ้าแลกไว้เทถุงมาเจ้า พี่น้อง โอ้ เส้นงาม แม่น้องไปใส่มือเลย เศร้าอยู่หมด บ่มีตะแกรงพี่น้อง บ่ได้เอามา ใส่ขี้ดินโพด โอ้ เส้นงาม เส้นงาม เหนียวนุ่มดีดีเด้ ข้าวปุ้นอบแห้งเนาะ เหนียวนุ่มบ่ต้องซื้อเสียแล้วนี่ ข้าขึ้นแล้ว อยากให้กินไปนำเจ้ ไป มามาพี่น้อง เรียบร้อยแล้วเด้อบัดนี้ ได้อยู่ได้กิน ปิ้งปลา แซ่บๆ อาจารย์มาใส่ มีปิ้งปลา มีตำฮุ่ง ครกห้าปะนะ เบ้าปุ๋ยว่า ห้าครกแล้ว ข้าวปุ้นเหนียวๆ นุ่มๆ ครับ แซ่บ ปุ้นอบแห้ง เหนียวตุ่ม ๆ เหนียวตุ่มๆ มาเด้อ มาเด้อพี่น้องเอ้ย กินข้าวนำกัน หลายผู้หลายคนครับ แซ่บๆ นำกันมื้อนี้ กินอยู่ฝั่งห้วยฝั่งหนอง ตึกสอนย้อนแห กินข้าวปลาหน้าน้ำแล้วยังสิพาพี่พาน้องกลับบ้านดอกเนาะ ตอนนั้นต้มหอย ตึกปลาตึกหยังแล้วก็ลาก็กินข้าวกินน้ำก่อน มาเด้อพี่น้องเอ้ย จำข้าวให้เจ้าที่เจ้าน้อง เจ้าของเจ้าบึงเพิ่น แม่น้องไผกำลังสิลวกบักหอย ลวกหอยพี่น้อง ลวกซับ ลวกซ้ำกันหอยแครงกันเลยตัวนี้ บักหอยน้อย ภาพบรรยากาศอยู่ หอยแครงบ่มีก็กินหอยนี่ล่ะไปก่อนพี่น้อง มันแครงคือกันล่ะ มันแครงคือกันล่ะติ ตั้งอันเฮาหงายขึ้น แม่นอยู่ ทางบ่มีนวลมันล่ะติ แม่นแซ่บ ก็มีเด้ ฮะ หอยงบ โอ้ หอยงบ โอ้ บ่มีซุแนวหอยล่ะ มันงบลง มันสิหลายหอยสิพี่น้องเอ้ย ติ มาเด้อพี่น้อง บาดนี้ ได้เวลาเด้อ สุกแล้วครับ ปิ้งปลาขาว ตำฮุ่งครกที่ห้าครับพี่น้อง แซ่บคือเก่า เอาตอนฮุ่งมาส่งๆ สดน้ำใส่ ป้าปุ๋ยว่า ว่าสิได้อีหลี ย่านแม่น้องไผอันหนหวยว่าเศร้าๆ ใส่ก็ได้ คือเก่าล่ะ แซ่บคือเก่าล่ะ เจ้าเฮ็ดมัน โอ้ย ไอ้จำอยู่เลยเจ้าว่า คือดีฝีมือคักเด้อเนาะ เจ้าว่าได้ส่ง มาพี่น้องมา พร้อมกัน กาแฟอีหล่านั่งขายกันก็ลูก เอา ขอบคุณแม่ว่าติน ปิ้งปลาครับพี่น้อง จวด เอาพี่น้องซิมเบิ่ง คันแซ่บก็งมอีกก่อนจังเมีย เบิ่ง เอามานี่ เอา วาง โอ้ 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 ฮ้อนเด้อป้าปุ๋ย กาแฟ เอากัน เอา เอา ไม่ใช่ มื้อนี้จะแสบตาสีเสียมในตู้เด้อพี่น้อง เข้ากันคือกันครับลุงรุ่นเลย เด้อ โอ้ย ครับอยู่พี่น้อง แม่อย่าหลง ไปได้เป็นคู่กัน อย่าหลงถอยกลับแม่หน่อย มา มาอีหล่ามา เอามา มาอีหล่ามานะ โอ้ย โอ้ย มา มา มีตู้ ว่าจะว่า บอกว่า อย่าบอกได้อีหล่า มันมาสวนกันกับพี่น้องเอ้ย มา มาอีหล่ามานะ มาเป็นหยังลูกอีหล่าก็เลย เอิ้นโลด เอิ้นที่เตียนี่โลดติ หอยสุกก็เด้อพี่น้อง หอย หอยใหญ่ หอยน้อย หอยกลาง หอยเล็ก ก็น่ะ หอยน้อย เมียบ้านเดี๋ยวเอาไปผัดสดน้ำพี่น้อง เดี๋ยวเอาไปผัดใส่ ผัด โหระพา โหระพาผัด หอม พวกที่หัวกระจับ ปิ้งปลาขาวน้อยพี่น้อง แกะออกบ่ล่ะแม่ตัว เจ้ากัดคือหอยจูบหรือเพียงเท่า พอแล้ว แซ่บแล้ว แซ่บ มันแซ่บตัวปุ๋ย แซ่บ แกะว่าแกะบ่ได้ หัวหน่อย แซ่บกว่าจะบอกเที่ยงมันอยู่ตรงนี้ ยำแต่ฟอเลยติ กินข้าวแล้วงมหอยกันหั่น เอาเมียไปผัด ยอดไปขาย เอาแต่พอลองกินลองเบิ่ง มันพอเสียดายมันยังมัน ยังมาอีก หลายดีเลยก็แซ่บ เฮาดอก ปลายังอยู่บ่อน อยู่ไส ใหญ่เลย บวม มันปลาค่อปลาดุก เพิ่นว่ามีปลาดุกดี ๆ เพราะว่าฝนตกจังซี่มันสิบ่เบิดให้มันอยู่น้ำบวกน้ำหยังจังซี่ติ หยุม เอ้ย ย่างไปว่าหั่น บ่อน มีบ่ มันบ่อนอยู่ ลองเบิ่งกันห้อง บ่อนอยู่ มันหยังละบ่อน จัก นี่แหละเส้นเหนียวหนึบพี่น้องเอ้ย ของแท้ตาขี้เล่น บอกแล้วสิ มันเป็นหยังล่ะบ่อน ไปถามเนี่ยข้าวปุ้นแห้งนี่เพิ่นเฮ็ดวิธีใด ห่วย มืดตึ๊บอยู่เนี่ย อย่ามาเสียงบั้งไฟ เนี่ย เสียงตาห้อง ไฟมาใส่ บ่าวปุ้ยตุ้ยตุ้มปุ้น มันนั่นนั่นเนาะ สงสัยเพิ่นบีบแล้วเพิ่นเอาไปตากแดดเนาะ เพิ่นรุ่น โอ้ย ข้อยก็ตอบบ่ได้เนาะ แห้งไหมเนี่ย เดี๋ยวมัน เพิ่นเคี่ยง อบเคี่ยงอบ อบแห้ง มันเป็นสมุนทันสมัยยังไง เพิ่นไม่เคี่ยงว่าติ แม่น ข้อยว่ามันบีบแล้วสิเอาไปตากแดด บ่แล้ว บ่แล้ว จังซี่มันน่ากินได้โดน แห้งบ้านเฮาเด้ มันก็สิงอได้แต่อยู่เชียงคาน เฮาเก็บไว้จังซี่แล้วมันได้กินได้โดน มันจะตัว คนอยู่สลัดทุกอย่างนี่ได้สมุน ตอนแรกมันจะเป็นแป้ง แล่นไปโรงงาน สิได้กินแล้วบัดนี้ แล้วไปเป็นเส้น แล้วไปอบหนึ่ง อบสอง อบสาม อบสี่ เป็นเข้าถุงปั๊บ เป็นแห้งเลย อัตโนมัติสมุน สมัยคือ แม่น คล้ายๆกับโรงงานอ้อยนี่ละ น้ำตาลนี่ละ รถดำทางนี้บึ้มแล่นเข้าไปกับเป็นน้ำจากๆแล่นผ่านเตาฮ้อนเตานั่นตัวนี้ไปกับ เขาไปต้องเป็นน้ำตาลทรายทาง หอยงับ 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 หอยหลายหอยดีจัง ปล่อยคนนี้ เอาไว้หั่นเลยอย่าไปเศร้า บาดมือ โอ้ จะต้องเศร้า 20 โลด เอาเหนียวนุ่มดีกัน ต้มตัวดอกเป็นยัง คือหน้าคืนแท้หรือว่าเดี๋ยว บ่ทันได้กินผู้หนึ่งเผ็ดลัดเลยนี่ไหม โอ้ เครื่องจักรมิดพี่น้องเอ้ย หมูม่อนหน่อยหนึ่งกินอิ่มแล้วมิดซีรีเนาะ ขอหั่งแล้ว นี่ก็ยังรุ่นเอาปลาขาวหน่อยไปปล่อยไปตาเฮามันสิแผ่บ่ มันสิแผ่อยู่ว่าบ่ต่าง แต่ว่าปัญหาของมันนี่คือสิ มันทันไปฮอดกลางทาง มันตายก่อน เนี่ยปลาเฮาเนี่ย แม่นปลาเพิ่นโดน ไปโดนบ่ได้ แม่นตายเร็ว เด้อพี่น้องแฟนคลับสมองสุบอน อ๋อ มีตู้มันอยู่ในบ่ได้พ่อมันอยู่ใน บ่เอิ้นพี่น้อง โอ้ ต้องบอกอย่า เหมือนเล่าพวกมือไวๆไวๆอยู่ มีตู้เอิ้นข่อยแนวว่าติ คิดฮอดคิดถึงสมองสุบอนดอก เขาบรรยากาศดีเด้อมื้อนี้ ใครอยู่ฝาบ่ฮ้องซะมื้อนั้นติ มีตู้ลงไปว่าสิห่างแหลองเบิ่งนำหมู่ก็เลยย่านหมู่อั่นท่าโดน เดี๋ยวบัดรุ่นพุ่นละ หัด แม่นหัดดินแห้งก่อน หัดหว่านดินแห้งก่อนจังซี่ แม่นบ่ มันหมู่ฮ้องใส่บ่ ย่านเอาแหพร้อมตัวพี่น้องเอ้ย ครับ ก็ห่างบักพวกฮ้องใส่เอ้ย เหงาสิต่อครับ เพิ่นหนึ่งไปขยายในน้ำ บ่แม่นเพิ่นย่างได้ฟังกัน ขยาย ไว้ความต่อ บ่ได้พออยู่แล้ว ตึกนิสาเนี่ยเขายังขยายแหนี่ นิสา ขยายในน้ำก็ได้ปลาน้ำมูเสย ผู้ใดว่าแล้วหว่านบ่แตก แล้วก็เฝ้าลูกแหสูดออกก่อน เป็นไดนี่ ก็ดึงเอา ดึงเอาไม่ออก แต่คือหมู่ย่านหมู่ไปเห็นเฝ้าดึงออก ดึงออก ดึงออก อันนี้แทบบ่ได้สิงตาน้อยเบิ่งอยู่ ได้คือหมู่ละโว้ย บ่ได้จังได๋ จับเต็นแหพื้อออก ขยายในน้ำไม่ออก แต่ค่ะบ่พี่น้องเอ้ย สุบาทว่าแม่นบ่มีผู้แนมยังแนม ยังมีผู้เห็นอยู่ติ บ่ธรรมดาตึกแหแม่นบ่เขาสิเศร้าสิจอมเอาแล้วคือไปดึงตีนมันว่ะ ไปดึง ดึงออก ดึงออก ดึงเอา เอาว่าซั่นดอก เห็นแล้วหน้าตาเสยนางแบะลงมามื้อเช้า เฮ็ดหยังล่ะ งมบากหอย น่าจะดึงลูกแหออกจากแหพี่น้องเอ้ย ขยายแหเสียติ บ่าว หมู่บ่าวน้อยก็หมานอยู่เด้อพี่น้อง บ่าวน้อยน้องแท็กน้องอัน ไปกินข้าวก่อนแล้วรอบ่ไหวหิว หว่านแหก็หมานอยู่มื้อนี้ ว่าแต่เด็กน้อยเด้อติ ตำฮุ่งตามโคกก็แซ่บคือเก่า คุณรถเพิ่นลังลงมาอีกเหรอ อ้วนคันหนึ่ง โอ้เพิ่น คันเก่าจะไปรุ่น แม่นบ่ จ้ะ แม่น คันอยู่นี่มาเศร้า เพิ่นไปเรียกลงไป ทางพุ่น แม่น มันเลิกอยู่แต่ละไกลๆ เฮานี่ตัว เฮ้ย นั่นน่ะ มันลอย คันเก่า จังหวะมันเลิก ห้ามไปไกล พี่น้องส่อง พี่น้องก็สิส่องนำนั่นล่ะ เฮ้ย ว่าติ บ่เห็นดอกพี่น้อง อย่าไกลตัวนี้ไปเด็ดขาด เป็นหยัง ไหว เอิ้นลักสาวจวน ย่านเด้ หมู่เพิ่นเคยถามเนาะ เดี๋ยวอีกขาหนึ่ง ที่มันมาลงในสา บ่ เว้าอยู่ไส ขาหนึ่งลงหรอ มางวดหนึ่งกับปะยะรุ่น เจ้ จะปีกายหินเขาบอกไม่คือไม่ ลอยน้ำก็บ่เป็นซะแล้ว ให้ในพุ่นน่ะ งงเนาะ ว่าหันขยายแหอยู่มื้อนี้ ย้อนขาลงหรอ เป็นเลยติ น้องต้นกับต้นเด้อผู้ฟังติ เอานั่นล่ะ นั่นเด้อ แซ่บครับพี่น้องเอ้ย เอา เป็นกว้างน่ะ อู้ บ้านเฮาขาม เอาตัวไปน่ะแม่น ซื้อตัว จะเบิ่งเดี๋ยวนำเด้อพี่น้องเอ้ย มึงเขาก่อน แม่นเด้อล่ะ อย่าไปขามไปหา เลิกกับปลากระดาษ ยินว่าแม่น้องไปเลิกเลยครับ กินหมดเลยเด้ เทิงหัวเทิงกลาง หัวมันน่ะมันจังมัน หัวปลาขาวน้อยมันแซ่บดีตัว ยำกลมๆ ตัว มันน่ะแซ่บจ้ะ ขี้ก็ขม คันต้มมันขมลอยๆ ไปเบะ น้ำดำปื้อๆ แล้วมีตัว บ่ดำดิ ไปต้มหัวมันบ่ดำ บ่ดำบ่ บ่ แซ่บอยู่ แซ่บอยู่ แสดงคนต้มฝีมือดี ดำบ่ดำ แม่น้องไผ่ ว่าดำจังได๋ คนยินว่าสามเทื่อพุ้น บ่ว่าสิ บ่ได้กิน ขี้ก็บ่ใส่พี่น้อง ขี้ปลาจ้ะ เอาแล้วพี่น้องเอ้ย ขี้ก็บ่ใส่ ข้าวหนึ่งว่าขี้ปลาว่านะ บ่ได้ว่า บ่ได้ว่า ญาติพี่น้องเข้าใจผิด ขอโทษจ้ะ พี่น้องฟังต้องฟังตอนเนื้อกันเด้อพี่น้อง ขี้ก็บ่ใส่ แต่ว่าหยุดว่าข้าวหนึ่งขี้ปลา เอาได้ก็ขอบคุณแฟนคลับสุหม่องสุบ่อนแล้วครับ ที่ติดตามที่ชมอีสานบางน้อย ขอบคุณทุกกำลังแรงใจแล้วครับ คลิปนี้มื้อนี้พอดีรุ่นพร้อมทีมงาน ชุดใหญ่ไฟกระพริบ ขอกล่าวคำว่าสวัสดีครับ อยู่ดีมีแฮงเด้อพี่น้อง ขี้ปลา